นี่ก็ว่าเพิ่นเว้ามานั่นก็อยากเว้าอยู่ เพิ่นก็มีได้ยินแต่เสียงฮ้อง กูมักสี่ กูมัก สู่ช่องขุมทรัพย์พญานาค เพจสานีเพจขุมทรัพย์พญานาค วันนี้ตามโค้งสุดท้ายอาจารย์แมวนะทุกคนนะ อาจารย์แมวโค้งสุดท้าย ปล่อยวันนี้โค้งสุดท้าย ที่ศาลปู่ขาว คนปล่อยเลขก็อาจารย์ก็จะมาจุดธูปบอก ลบหลู่ครูบาอาจารย์ วันนี้ก็มาถึงที่แล้วนะทุกคน เดี๋ยวเรามา ตามความฝันอาจารย์แมวพร้อมๆ กันว่าจะได้ตัวไหนนะครับ โอ้ แล้วก็อย่าว่าลูกเต้าเหล่าหลาน อย่าว่าผู้ข้าถิ่มปะถิ่มเด้ เพราะว่ามันยาก ก็เว้าง่ายๆ ก็คือสิอาทิตย์หนึ่งพุ้นล่ะ ที่บ่ได้ออกมาฮอดมาถึงปู่ จักได้กินได้อยากจั่งใดก็บ่ฮู้เด้อปู่เด้อ ผู้ข้าเองก็ยาก เมื่อย ค่ำมาก็ว่าสิออกมาก็บ่ได้มา เพราะว่ารถเรือก็ลูกหลานเอาไปเฮ็ดการเฮ็ดงาน ก็บ่มีรถมีเรือที่ขี่ออกมา มื้อนี้ล่ะลูกเต้าเหล่าหลาน พร้อมทั้งทีมงานเพิ่นนี่ล่ะ บ่าวศักดิ์ ที่ลูกก็ไปไสมาไสก็นับถืออยู่ตลอดเวลา ยกไว้อยู่เหนือหัวพุ้นเด้ ผู้ข้าเองบ่เคยลบหลู่บุญคุณครูบาอาจารย์ที่ยังมีความเมตตาสงสารผู้ข้า ถ้าหากว่าบุญญาบารมีของปู่บ่ซ่อยเหลือผู้ข้า ผู้ข้าก็คือบ่ได้มาอยู่ในจุดนี้เด้ปู่ ผู้ข้าไปไสมาไส ปู่ยังเมตตาสงสารลูกเต้าเหล่าหลาน ก็ให้ออกมาให้ลูกให้หลานได้กินได้อยากได้ปู่ ที่นี่หม่องอยู่หม่องเซานี่ก็เฮ็ดจั่งใดสิเข้าหน้าฟ้าหน้าฝนแล้วเด้ ยังสิได้มาจาก นี่ก็ว่าเพิ่นเว้ามานั่นก็อยากเว้าอยู่ เพิ่นก็มีได้ยินแต่เสียงฮ้อง กูมักสี่ กูมักสี่เนี่ย เสียงผู้หญิงนี่เป็นเสียงผู้หญิงสองคน ครับ แต่ว่าบัดเห็นคนไปเขียนให้ มันไปเขียนให้อยู่ตัวเก่าอยู่เด้อ เขียนให้อยู่ 635 บัดนี้อีกผู้หนึ่งมันไปคู่กัน เลขเนี่ยก็เคยบอกไว้แล้วตัว แล้วคันมันบ่ออก 635 มันก็สิออก 603 ตัว อยู่จั่งซี้ ตัวเก่า เออ เนี่ยมันอยู่ในจำนวนสองตัวนี่เอง บ่หลาย ครับ แต่ว่าเลขที่พ่อมักอยู่นี่ ดีบ่ดีถ้ามันบ่ออก 635 พ่อคันมักว่า มันสิออกเตะกลับมาสิเป็น 546 ซ้ำไปซั่นเอง บ้านเลขที่เนาะ 46 นะครับ บ้านเลขที่เนาะ 46 บัดนี้ก็พ่อเองว่าฝันได้เกี่ยวกับเฒ่าพ่อบัว แต่เพิ่นนั่นเพิ่นบ่สนใจกับพ่อ เพิ่นไปอยู่แต่เพิ่นย่างหนี ว่าเขาจัดงานอีหยังอยู่เฮือนผู้ใดดอก โอ้ย ไปนั่งกิน เขาเอาไก่ย่างมาให้กินนั่นน่ะ ครับ พ่อนั่นนั่งกินจนหมู่เพิ่นได้เอิ้น ลุกว่าซั่น พ่อก็เลยว่า เอ้า แม่นเลขข้อยสิเข้าอีกแล้วบ่ ซั่นนะ เลยว่า อยู่นี่ล่ะเลข บ่ไปทางใดดอก ครับผม แต่ว่าเลขล่างเด้อ บัดนี้ที่เขาฮ้องบอกนี่ คืนวานนี่หนึ่งดอก ครับ เขาบอกว่าเลขล่าง ถ้าแม่นบ่มา 05 ก็มา 885 เด้อ เขาว่าซั่น โอ้ ครับ เลขล่าง เออ บอก เขียนลงเอาเหอะ เขียนลงเอา มันฮ้องสลับกันจั่งซี้นะ เบิ่งพ่อสิเว้าให้ฟัง มันสลับกันได้ ถ้าบ่มา 15 ก็มา 85 ถ้าบ่มา 58 ก็มา 85 ว่า มันสลับกันอยู่จั่งซี้ บัดนี้พ่อเลยว่าในนิมิตคำฝันเจ้าของนี่ โอ้ย กูสิไปจับจุดแนวใดเมืองใด พ่อก็เลยมาจับจุดเอาตัวนี้ล่ะ ตัวมันย้ำดุๆ นี่ ครับ ถ้าบ่มา 58 กับ 85 58 กับ 85 นี่ ครับ ก็แสดงว่าโค้งสุดท้ายเพิ่ม 85 บ่ครับ มันเขาว่าเป็นเลข เป็นล่างเลย เป็นล่าง เขียนไว้ให้เนาะ เขียนไว้ เขียนไว้ครับ ล่าสุดเลยนะครับ ก็คือเพราะว่า 645 เอาอยู่บ่ ต้องเอาเลย มันก็แต้มเดียว แต้มเดียว 35 45 เนี่ย แม่น ให้พ่อสรุปโชว์แล้วครับ ตัวนี้ก็ตั้งแต่ต้นงวดเนาะ ครับผม เนี่ยก็ยังยืนโตอยู่ดอก อย่าถิ่มได้ ครับ ต้นงวด ตั้งแต่หกหวยออกไปวีกนะ ที่เพิ่นเข้าไปให้เนี่ย มาที่นี่ก็ ตัวนี้ก็คือสิมาทีหลังนี่ ตัวนี้ก็คือสิเป็นล่างล่ะ สองตัวล่าง เลขบ่หลายตัว ก็คือสิมีแค่นี้ ครับ เอฟซีก็ให้พิจารณากันเอา มักก็ซื้อ บ่มักก็บ่เป็นหยัง ก็เปิดเบิ่งไปให้มันออกไปก็ได้ พ่อเองบ่ได้บังคับผู้ใดซื้อเด้ แล้วก็บ่ได้มักนำซ้ำดอก แต่ว่าเจ้าของหั้นมาอยู่ในจุดนี้ซื่อดอก ถ้าแม่นบ่ได้อยู่จั่งซี้ คือสิบ่ให้พี่น้องมาเล่นการพนันแล้วก็งมงายนี่ พ่อก็บ่มัก โทษซะปู่ คันสิออกก็ให้ออกโลดเด้อปู่เด้อ ผู้ข้าเว้าไปซื่อดอกปู่ ผู้ใดเขาสิมาตัวใดก็ซ่างเขา ได้คือปู่เข้าไปหานั่นล่ะ บอกว่าเฮ็ดจั่งใดก็สิให้มาเลขกู ตัวนี้ผู้ข้าเองก็ว่าสิบ่เว้าดอก ปู่เข้าไปย้ำให้ลูกเมื่อคืน โอ้ ย้ำ ไปย้ำอีกกับยาย ครับ กูบอกมึงไว้ มึงอย่าลืมเด้อ เลขน่ะ มันก็สิมาตัวกูบอกมึงไว้นั่นล่ะ เมื่อคืนนี่ล่ะ ครับ พ่อเองก็ว่าสิบ่อยากเว้าดอก ย้านเอฟซีสิว่า โอ้ย บ่ได้หลับได้นอนบ่ คือสิฝันเอาแท้ ห่าบางมื้อน่ะ ได้นั่งสูบยา เมิดเป็นม้วนได้คุยกันนั่นน่ะ ก็จักสิว่าจั่งใด บัดบ่เว้าให้ฟังก็สิว่าพ่อบ่เว้าเนาะ แม่นครับ ตัวนี้พ่อก็ได้เว้าไปนะ ตัวนี้คือสิเป็นตัวตั้งแต่ต้นงวด ครับ นี่ บัดนี้นี่เพิ่นมาย้ำนี่อีกนี่ ก็สิซื้อเอาแค่นี้ล่ะ เลขบ่หลาย ดีบ่ดีมันก็สิมา 645 หรือ 546 จั่งซี้ก็ได้ ครับ เลขนี่พ่อมักแฮงนี่คือ มัก 46 64 เว้าซะในใจพ่อนะ ครับ เพราะว่ามันมารถนั่นน่ะ มันมาถอยตำกันเองน่ะ เห็นบ่ ออกแบบออกลาวไปตรงเป๊ะนะ เดี๋ยวตรง มันยังอยู่ตัวนี้ล่ะ มันสิมาเลขใหญ่ให้ ไผสิฮู้มัน แม่นๆ นั่นล่ะ บ่หลาย คือเลขปู่ขาวพ่อแมวเนี่ย บ่เคยให้หลาย บ่ได้ให้หลายโตดอก เว้ากันแบบเปิดๆ แล้วก็บ่ได้เว้าเบียดหม่องใดสำนักใดคือกัน พ่อเว้าเป็นคนมักเว้าแจ้งๆ ซะ ครับ เลขพ่อเนี่ย พ่อบ่ได้เอาเลขมาคำนวณ บ่ได้เอามาเลขเกณฑ์ ปู่ให้ตัวใดพ่อก็ให้จั่งซั้นเด้อ ถ้าออกก็คือออก พี่น้องเอฟซีบ่ต้องได้เสียเงินเสียทองหลาย ถ้าบ่ออกก็คือบ่ออกแค่นั้นเอง ครับ ตามๆ ให้มาเนี่ย ติดๆ กันมาเจ็ดงวดแปดงวดซ้อนมาแล้ว แล้วก็มีแต่เท่านี้ล่ะ ถ้าแม่นว่าเพิ่นสิมาย้ำมาเปลี่ยนว่ามันอยู่ตัวใดแท้ ก็คือสิเป็นมื้อสุดท้ายอีกอยู่ สิออกจั่งมื้ออื่น ก็เพิ่นก็สิเข้าไปบอกจั่งแลงนี่ นั่นล่ะ ก็จั่งค่อย พี่น้องรอถ้าเบิ่งกันอีกเทื่อหนึ่งก็ได้ ครับ แต่พ่อบอกว่าเลขงวดนี้คันแม่นเป็นคือปู่เพิ่นเว้านี่ พ่อว่าถ้าเลข ถ้ามันบ่มาตัวนี้จั่งใดก็มานี่เลยเลขนะ ดีบ่ดีก็ 036 ก็ได้ งวดนี้ ครับ อย่าไปคิดเถาะว่าเลขมันสิไปสูงแฮง อย่าไปคิดหลาย คันแม่นว่ามันไปสูงก็พลิกตัวนี้ขึ้นเท่านั้น สิเป็นเก้าเท่านั้นเอง เลขปู่เป็นจั่งซั้น นี่ล่ะ ระวังเอาให้ดี ตัวนี้ เลขบ่หลายนะทุกคน เลขมันบ่หลายนี่ ครับ พี่น้อง ตัวนี้ก็คือสิเป็น ตัวนี้เพิ่นให้ตั้งแต่ต้นงวดนี่ เพิ่นเข้าไปเขียนให้เลย ตั้งแต่หวยออก เพิ่นเขียนให้ แต่ว่าตัวนี้เขาบ่ได้เขียนให้ดอก เพราะว่ามือข้างเขาจับปากกาเขียนเลขให้พ่อนี่ พ่อเห็นเขาเขียนไว้ในหลังมือเขา มันมีเลข 57 พ่อก็เลยว่าย้านมันเป็นเลขบ่ นี่ก็เลยเขียนลงให้ แต่ที่เขาเขียนให้แท้ๆ ตัวนี้ 49 นี่ 49 49 46 เนาะ นั่นน่ะ เกือบตัวเดียวกันเนาะ 49 ตัวเดียวกันเนาะ 9 กับ 6 บัดทีนี้มานี่ ฝันว่าเขาเข้าไปเขียนให้อีกนี่ ตัวนี้ นี่เฒ่าแม่มันบ่ เฒ่าแม่ เฒ่ายายเข้าไป ฝันพ่อน่ะ ฝันว่าในนิมิตฝัน ฝันว่าลาวเข้าไปกับผู้ชาย เพิ่นไปเปิดถังน้ำแข็งอยู่หน้าบ้านพ่อน่ะ ไปเปิดขึ้น โอ้ย หมู่เจ้านี่ก็บ่หาหยังมาไว้ถ้ากินแหน่ ปกติแต่ลาวอยู่เป็นคน ลาวสิบ่ให้ขาดเด้ พวกเอ็มร้อยกาแฟลาวมาใส่ไว้ บาดนี้บัดเพิ่นสิไป กระดาษเก่าๆ เพิ่นเอาถิ่มวางไว้ในทางหลังตู้เย็น เออ ทีนี้พ่อก็เลยได้มาเปิดเบิ่งเนี่ย มันมีเพิ่นเขียนเลขติดไว้ให้เนี่ย นี่ ครับ 606 630 จากเจ้าของเองเพิ่นก็เขียนไว้ว่า พ่ออ่านบ่ออก แล้วเอิ้นลูกสาวมาเบิ่ง ลูกมึงมาเบิ่งนี่ เพิ่นเขียนไว้แล้ว เพิ่นว่าจั่งใด เพิ่นเขียนไว้ว่าฟันธง ฟันธง 1,000 เปอร์เซ็นต์ เขียนไว้ในกระดาษนะ เพิ่นเขียนไว้เนาะ นี่ล่ะ เพิ่นเขียนให้ตัวนี้ ครับ เลขนี่อยู่ในนี่ นี่ล่ะ ถ้าบ่มาตัวนี้ก็สิออกมานี่ นี่ก็ตัวเดียวกันคือเก่า ถ้าแม่นมันออกก็สิตรงเป๊ะไปนี่ เลขนี่ระวังเอายากอยู่สองคู่นี่แค่นี้เอง ดีบ่ดีก็ 6 นี่ 635 ก็ได้เลขสามตัวบน ครับ ครับ เออ ถ้า 5 บ่มาก็คือสิมาตัวนี้ 630 ก็ได้ หรือ 036 ก็ได้ ครับ นั่นล่ะ เลขล่างก็ระวังเอาให้ดีเด้อ ย่านตัวนี้ เอาตัวนี้ออก เอาตัวนี้มาใส่ก็ได้ ถ้า 5 บ่มา 4 มาแท้แน่นอน อาจสิเป็น 47 ซ้ำนะล่างอะ ครับ บ่ทันได้ให้แจ้งจริงเด้ ปิดไว้แหน่จักหน่อยซะก่อน มันยังอยู่อีก 2 มื้อ ยังเหลืออีกมื้อหนึ่ง เออ 2 มื้อ ถ้าแม่นว่างก็เข้ามา ครับผม สิคัดให้ล่างคู่เดียว บนคู่เดียวเลย อ๋อ ปิดไว้ซะก่อน ย่านเพิ่นฮู้นำ อ๋อ มีลับอีก หนูก็สิรอ มีเลขลับอีก มีเลขลับมาให้หนู ทีนี้ก็ให้พี่น้องเอฟซีก็พิจารณากันเอาเด้อ มันเป็นเลขบ่หลายโตดอกนี่นะ เนี่ย ครับ ทางนี้ก็โตเริ่มต้นตั้งแต่ต้นงวด เพิ่นมาให้พ่อไว้เนี่ย 635 ครับ นี่